హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు వచ్చేసి మనం ఎక్కడ ఉన్నామంటే ప్రజెంట్ గణపురంలో ఉన్నాము. మా ఊరు సైడ్ ఇది విలేజ్, మా మామ వాళ్ళ విలేజ్. సో ఫ్రెండ్స్, విలేజ్లో చాలా ప్రశాంతంగా ఉంది. చుట్టూ గడ్డివాములు, పక్కనే పొలాలు. సో అక్కడ బరగుడ్లు వెళ్తున్నాయి. టైం వచ్చేసి 1 అవుతుంది. ఎంత ప్రశాంతంగా ఉందో, చింత చెట్లు. ఫ్రెండ్స్, ఈరోజు వచ్చేసి మనం ఎల్లమ్మకి వచ్చాము. సో ఇక ఎక్కడ ఎల్లమ్మంటే గణపురం. ఇది వచ్చేసి నందికొట్టు పక్కల ఒక 20 కిలోమీటర్స్ ఉంటుంది. ఈరోజు వర్క్ లేదు, వచ్చేసి ఫంక్షన్ ఉంది, ఫంక్షన్కి వచ్చాము. సో ఫ్రెండ్స్, మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, ఫాలో కొట్టండి. బాయ్, ప్లీజ్ వాచ్. ఎల్లమ్మ భోజనం ఫంక్షన్ హాల్, రైస్. సో మొత్తం ఇప్పుడు వచ్చేసి రైస్ టైం అయింది, లంచ్ టైం కంప్లీట్. ఫ్రెండ్స్, ఫుడ్ టైం కంప్లీట్. బాయ్.